సికింద్రాబాద్ ఘటనలో మృతి చెందిన నర్సాపేట్ నియోజకవర్గం ఖానాపూర్ మండలం దబీర్పేట్ గ్రామానికి చెందిన నిరుపేద విద్యార్థి దామోదర్ రాకేష్ మృతదేహాన్ని పోస్టుమార్టం మరియు ఇతరత్ర అధికార కార్యక్రమాల నిమిత్తం వరంగల్ ఎంజీఎంలోని ఉంచగా అక్కడికి చేరుకుని రాకేష్ మృతదేహాన్ని ఎంపీ మాలవత్ కవిత, ఎంపీ నర్సంపేట ఎమ్మెల్యే పెద్ది సుదర్శన్ రెడ్డి సందర్శించి నివాళులర్పించారు. ఈ సందర్భంగా కేంద్ర ప్రభుత్వం నిరంకుశతత్వాన్ని తీవ్రంగా వ్యతిరేకిస్తూ విద్యార్థుల ప్రాణాలతో చెలగాటమాడిన కేంద్ర ప్రభుత్వం వెంటనే క్షమాపణలు చెప్పి ఉద్యోగాలకు పరీక్షలు నిర్వహించాలని, అగ్నిపాత్ రద్దు చేసి విద్యార్థులకు ఉద్యోగ కల్పన చేయాలని డిమాండ్ చేశారు. రబీర్పేట్ గ్రామానికి చెందిన అమరుడు దామోదర్ రాకేష్ మృతి పట్ల నివాళులర్పించి వారి అంతిమ యాత్రలో పాల్గొని తెరాస కార్యకర్తలు పిలుపునిచ్చారు.